พี่น้อง คอนเสิร์ตลำไย ไหทองคำ ไปต่อไม่ได้ ไปแสดงอยู่งานพระธาตุนาดูน จังหวัดมหาสารคาม ไปต่อบ่ได้ เป็นหยังจั่งไปต่อบ่ได้ เขาไปต่อบ่ได้แล้วเนาะ มิกมันพัง บ่ได้เป็นความผิดของวงลำไยนี่ วัยรุ่นมันตีกันพี่น้อง โอ้ย คันตีกันแล้วกันยากนั่นยากนี่ วุ่นวายใส่ผง ดึกขวดน้ำใส่กัน น้ำมันไปตกใส่มิกบัดเนี่ย มิกที่เขาเจ้ามิกอยู่ข้างล่างนั่นแหม อาจารย์มิก มิกอยู่ข้างล่างก็สิแล่นตีกันมาแต่ทางใด ดึกกันไปดึกกันมาติเนาะ ไปถืกมิกพี่น้องเอ๋ย มันสิถืกกันได้จั่งใด ไฟฟ้ากับอันน้ำนั่นน่ะ มันก็จวดจาดจวดจาด ก็ช็อตละเนาะ ช็อตก็เล่นบ่ได้ละเนาะ ลำไยได้ขึ้นมาประกาศ ขึ้นมาแถลงการณ์ว่าขอโทษเด้อ ว่าซั่นว่าตีกันน้องนึงเนี่ยนะ น้ำมันไปถืกมิก มันก็เลยเล่นต่อบ่ได้ พะนะว่าขอเวลาซ่อมก่อนอีกหน่อยหนึ่ง คันซ่อมได้แล้วก็สิจวดจาดให้ต่อดอก ซั่นคนตบมือเฮ้ๆ พี่น้องเอ๋ย ที่สำคัญอาจารย์ประจักษ์ชัยมาแชร์โพสต์นะ แล้วก็เว้าดีอยู่พี่น้องเอ๋ย แต่บอกว่ามิกตัวนี้ราคาถ้าจำไม่ผิด 600,000 เด้ 600,000 เด้ เราบ่ได้เว้าถึงเรื่องปรับไหมใส่โทษดอก แต่ข่อยฮ้อนขี้ฮ้อนหนาวยามซุมมันตีกัน ถ้ามีกล้องวงจรปิดจับได้เนาะ โอ้ย สูเจ้าว่ามันสิได้เสียค่ามิกให้เพิ่นบ่เอา แล้วบัดนี้มิกใช้การบ่ได้เด้ มื้อคืนนั่นใช้การบ่ได้ เขาเจ้าได้เปิดซาวด์อีหยังก่อน เขาเจ้าว่านั่น เปิดซาวด์ให้เล่น เพราะว่าลำไย ไหทองคำนั้นเล่นจาก 5 ทุ่มครึ่งไปจนถึงตี 1 ล็อกของลำไยนั่นนะ เพราะว่ามื้อนั้นน่ะ มื้อวานนี่เนาะ ลำไยรับงานสองงาน งานแรกอยู่วังสะพุง มาขึ้นรถแห่วังสะพุง จังหวัดเลย บ้านตุ๊ข่อยนี่ ตั้งแต่ 17 นาฬิกาจนฮอด 19 นาฬิกา 30 นาที ตีจากวังสะพุงมาเล่นอยู่งานพระธาตุนาดูนต่อ 23 นาฬิกา 30 นาทีถึงตี 1 โอ้ย ได้เวลาดีกรีมันขึ้นเนาะ เมาเต็มที่ แห่งศิลปินระดับโลกระดับชาติขึ้นเนาะ ลำไย ไหทองคำ ม่วนกันเต็มตาหน่าย ม่วนแล้วเต้นซื่อๆ กับพอใคร่พอฟังดี ตีกันบัดเนี่ย ตีกันโยนขวดน้ำใส่กัน มิก น้ำตกใส่มิกพังเสียหายยับพี่น้องเอ๋ย ตอนนี้ไม่รู้ว่าจะซ่อมได้ซ่อมไม่ได้นะ ตอนประกาศอยู่เทิงเวทีน่ะ ลำไย ไหทองคำบอกว่าขอเวลาซ่อมก่อน พะนะว่านั่นนะ ถ้าแม่นซ่อมได้แล้วก็สิเล่นต่อ พะนะว่านั่นนะ อาจารย์ประจักษ์ชัยบอกว่า ลำไยร้องต่อโดยใช้ซาวด์แบ็กกิ้งแทร็ก จนถึงเวลา 6 ทุ่ม 42 นาที ตีกันอีก วัยรุ่นก็ได้ ฝ่ายปกครองจัดงานเลยสั่งให้หยุด ว่าซั่นว่าน่ะ บ่ได้ฮอดตี 1 ตามจุดหมายซ้ำ มันตีกันพี่น้องเอ๋ย โอ้ย วุ่นวายใส่ผงพี่น้อง จักสิตีกันหยังกะดอกกะเดี้ยเนาะเฮ้ย เนาะ เบิ่ง ถ้าเบิ่ง ถ้าเบิ่งเด้อ เขาเจ้าไปถ้าเบิ่งกล้องวงจรปิด เขาเจ้าฟ้องปรับไหมใส่โทษแล้ว มันสิได้เสียค่าซาวด์ให้เขาได้ยากฮอดพ่อฮอดแม่เด้อ ขายดินดอนตอนหญ้า ขายไฮ่นาตากข้า มาทุ่มใส่ค่าซาวด์เพิ่นอีกบัดเนี่ย อาจารย์ประจักษ์ชัยเพิ่นบ่ได้เว้าเรื่องปรับไหมใส่โทษเด้ เพิ่นบ่เว้าเทื่อ เพิ่นบ่เว้าเทื่อ เพิ่นเป็นผู้หลักผู้ใหญ่เนาะ แต่ซุมเจ้านั่นฮ้อนขี้ฮ้อนตดไปโลด เพิ่นสิของเพิ่นพังซื่อๆ หรือไปหาเฮ็ดจังซั่นเนาะ คันว่าอุบัติเหตุยังพอว่า อันนี้ตีกันเนาะ มันเฮ็ดนิสัยเป็นตาซัง โอ้ย จัดการมันโลด ข้อยก็ซังอยู่นี่ซุมตีกันนี่พี่น้องเอ๋ย แทนที่สิได้ไปเบิ่งม่วนๆ เนาะ เก่งตาหน่ายดอก จักมาแต่ใดบุกซุมตีกันนะก็ได้ ขายหน้าขายตา ชาวพระธาตุนาดูน ไปตีกันอยู่นาดูน ไม่ได้หมายความว่าเป็นคนนาดูนนะ เป็นคนทางอื่นทางอือก็มีพี่น้องเอ๋ย ต้องชี้แจงก่อนว่าอาจจะเป็นคนทางอื่นก็ได้ ข้อยเคยไปอ่านข่าว จังหวัดอีใดวะ จังหวัดพิจิตร ว่าเขาเจ้าไปเล่นอยู่นี่แล้วเกิดการตีกัน บัดนี้ก็ว่าข้อยเฮ็ดให้หมู่บ้านเสียหาย พะนะว่าคนมันทางอื่นเด้อ ข้อยก็บ่ได้บอกว่าเป็นคนบ้านนั้น บอกแต่ว่าไปแสดงอยู่นั่นซื่อๆ อันนี้ก็โปรดจงเข้าใจนี่ เล่นอยู่งานพระธาตุนาดูนก็ไม่ได้ว่าเป็นคนนาดูน มันอาจจะเป็นคนทางอื่นมาตี ข้อยย้านมากล่าวหาข้อยอีกว่าเฮ็ดให้ชื่อเสียงบ้านเพิ่นเสียหาย อาจจะเป็นคนทางอื่นก็ได้นะ เข้าใจตามนั้น เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ